హాయ్ హలో వెల్కమ్ టు నోయల్ వ్లాగ్స్ గాయస్. ఈరోజు మీకు చూపించబోయే ఆ బ్రిడ్జ్ మందమరికును శ్రీరాంపూర్కి మధ్యలో ఉండే అంటే గద్దరాయుడు దగ్గర ఒక బైపాస్ రైల్వే ట్రాక్ ఉంది కదా. ఈ ట్రాక్ పైన నుంచి పోవడానికి అది రెడీ చేస్తున్నా అనుకుంటా. ఇది దగ్గరకు వచ్చి చూస్తే చాలా ఫుల్ పెద్ద ఉంది. సో అది చూసుకోవచ్చు మీరు. 2 క్రేన్లతో మొత్తం అన్ని సెట్టింగ్ చేస్తున్నారు, కనబడే ఉంటుంది. ఈ బ్రిడ్జిని చూస్తే మొత్తం అదేంది పబ్జీలో బ్రిడ్జిని చూసినట్టుంది. సో అక్కడికి పోయి మనము అది దేనికోసం చేస్తున్నారో ఒకసారి అడిగి చూద్దాం. దాని దగ్గరకు పోయి మీకు చూపెడతా. చూసుకోవచ్చు అక్కడ బ్రిడ్జ్ ఈ రైల్వే ట్రాక్ మీద నుంచి పెడతారు కావచ్చు అని అనుకుంటున్నాను నేను. ఇవన్నీ దానికి సంబంధించినవి, అంత మెటీరియల్ మొత్తం వర్క్ జరుగుతుంది. ఈరోజు సండే అయినా కూడా వర్క్ జరుగుతుంది. సో గాయస్ చూసుకోవచ్చు, మనకు ఇగో దగ్గరకు వచ్చి చూపెడుతున్నా. ఇవన్నీ మొత్తం అంతా పెద్ద పెద్ద ఉన్నాయి అన్నీ మొత్తం. ఇది మనకు ఇప్పుడు ఈ ట్రాక్ పైన నుంచి ఇట్లా పెట్టిన అనుకో, శ్రీరాంపూర్కి మన బెల్లంపల్లి వాళ్ళు ఎక్కడైనా షార్ట్కట్లో పోవడానికి బైపాస్ ఈ రూటు తొందరగా వెళ్ళిపోవచ్చు నాకు తెలిసి. అటు ఇటు రోడ్ మొత్తం కంప్లీట్ అయిపోయింది. కాకపోతే ఈ బ్రిడ్జి కంప్లీట్ అయిపోతే మొత్తం రోడ్ వర్క్ మొత్తం అయిపోతుంది. చూసుకోవచ్చు ఒక్కొక్కటి చాలా పెద్ద ఉన్నాయి. క్రేన్లతో వర్క్ నడిపిస్తున్నారు. ఫ్రెండ్స్ చూసుకోవచ్చు, ఇది దగ్గరకు వచ్చి క్లోజ్లో చూపెడుతున్నా. ఈ బ్రిడ్జిని చూస్తే నాకు పబ్జీలో ఆ బ్రిడ్జే గుర్తొస్తుంది. కొంచెం లోపలికి పోయి చూపెడితే నేను వర్క్ నడుస్తుంది. ఒక్కొక్కటి చాలా పెద్దగా ఉన్నాయి. ఇవన్నీ మొత్తం క్రేన్తో తీసి ఈ బ్రిడ్జికి మధ్యలో ఈ మన రైల్వే లైన్ పైన పెడతారు కావచ్చు అని నేను అనుకుంటున్నా. చూసుకోవచ్చు ఆ బ్రిడ్జ్ అక్కడి వరకు ఎండ్ అయిపోయింది. దాని నుంచి ఇటు పైన పెడతారు. సో దీన్నే తీసుకున్నట్టు పెడతారు అని అనుకుంటున్నా. లోపలికి పోయి చూద్దాం కొంచెం. చూసుకోవచ్చు ఇవంతా మొత్తం. చూసుకోవచ్చు అక్కడ వర్క్ చేసే వాళ్ళు ఆయన తాడు పట్టుకొని పైనకి పోతుండు. అక్కడ ఏమో వెల్డింగ్ చేస్తూ ఉన్నారు మొత్తం. ఈ వీడియోలో కొంచెం చిన్నగానే కనబడుతున్నాయి కానీ దగ్గరకు వచ్చి చూస్తే మాత్రం ఒక్కొక్కటి చాలా పెద్దగా ఉన్నాయి. సో ఫ్రెండ్స్ ఇక్కడ మన పనిచేసే ఇంజనీర్ని ఆయన అడిగిన. సో ఆయన ఏం చెప్పిండానంటే మనకు ఇది మన బ్రిడ్జికి ఈ బ్రిడ్జికి మీదనే వస్తుందంట. చూసుకోవచ్చు ఇక్కడ మొత్తం వర్క్ నడుస్తుంది. ఒక్కొక్కటి పెద్ద పెద్దగా ఉన్నాయి అన్నీ మొత్తం. ఒకటేమో మొత్తం కంప్లీట్ అయిపోయింది, ఒకటేమో ఇది సగం దాకా వచ్చింది. ఇటు పక్క నుంచి కొంచెం ఇటు డౌన్ అయితే మొత్తం కంప్లీట్ అయిపోయినట్టే. ఫిక్స్ చేసి అన్ని ఇక్కడనే ఉన్నాయి, అంతా మొత్తం సెట్ చేస్తున్నారు.
ఫ్రెండ్స్ చూసుకోవచ్చు, మనము ఇంతకుముందు మనం అక్కడ నుండి తీసినాం. అవే ఇప్పుడు ఆ రెండే మనకు ఈ బ్రిడ్జ్ మీద పైన ట్రాక్ పైన పెడతారు. చూసుకోవచ్చు, కొంచెం దూరం నుంచి పెడుతున్నా, అవే రెండు దీనిపైన పెడతారు. ఇది మన బైపాస్ అన్నట్టు, శ్రీరాంపూర్ పోతుంది ఇట్లా వాడి. చూసుకోవచ్చు ఈ రోడ్డు. సో అక్కడ కనబడేది ఆ వెనుక మొత్తం అది గద్దరాడి, ఇటు పక్క మంచిర్యాల్, ఇటు పక్క మందమారి, అక్కడ కేతన్పల్లి గేట్ ఒకటి ఉంటుంది. సో ఈరోజు వీడియో ఇది. ఈ వీడియో కనుక నచ్చితే ప్లీజ్ లైక్. థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో.